މިފަހަރު ރިޝްމީ ދައްކާލަނީ ރިޝްމީގެ ބޭގް. ދެން މިހާރު ރިޝްމީ ގެންގުޅޭ ބޭގް އަސްލު މީހުން ބެލިޔަސް އަނެއްހެން އޯކޭ. އެކަމަކު އަނެއްހެން ބުނަންޏާމު ރުޅި އާދޭ ބޭގް އަތްލީމަ. ބޭގަކީ ވަރަށް ޕާސަނަލް އެއްޗެއް ތަދު އަނެއް މާބޮޑު އެއްޗެއް މީގެ ތެރޭގަ އޮވެގެންނެއް ނޫން އެހެން ވަނީކީ. ބަޓް ވަރަށް ޕާސަނަލް ވީމަ އަނެއްހެން ބުނީ. ފެރާޖް ޕްރެޒެންޓްސް ދައްކާލަބަލަ ބޭގް. މިހާރު ތަންކޮޅެއް ފްރީކުއެންޓްކޮށް މާލެ އައިސް ރިޝްމީ ވިލިނގިލީ ގުޅޭތީ ކުރިން ހަމަ ވަރަށް ބައިވަރު ގިނައިރެއް އަންނަންޏާމުން ވަރަށް ބައިވަރު ކުދިކުދި ސާމާނު ހެން އާއްމުކޮށް ގެންނަ. އެކަމަކު މިހާރު ދެން އެކަ މިދުވަސްކޮޅު ތަންކޮޅެއް ފްރީކުއެންޓްކޮށް ވިލިނގިއްޔަށް ގޮއްސަ ގެޔަށް ގޮއްސަ އާދެވޭތީވެ ދެން ތަންކޮޅެއް އެހެންޏާ ގެންގުޅޭ ވަރަށްވުރެ ކުޑަ ސައިޑް ބޭގެއް މިހާރު ގެންގުޅޭ. މީގެ ތެރޭ ހުރި އެއްޗިހި ކުޑަކޮށް ދައްކާލާނީ. މީގެ ދެ ބޭގެއް ދެ ޕޮކެޓްސް ބަހާލާފަ އިންނަ. އާއްމުކޮށް ރިޝްމީއަކީ އަސްލު މޭކަޕް ކުރާ މީހެއް ނޫން. ދެން އެހެންވީމަ އާއްމުކޮށް ހަމައެކަނި ގެންގުޅެނީ ލިޕް ލައިނަރއަކާ މި ލިޕް ގްލޮސްއެއް. ލައިނަރއާ ގްލޮސްއާ. ދެން ރެވްލޯން. ދެން އަނެއް އާއްމުކޮށް ހަމަ ގެންގުޅޭ ލައިނަރ. ދެން އަޅަނީ އަނދުން. އެހެން އަނދުން ހުންނާނެ. މީ އަބަދުވެސް ހުންނާނެ ބޭގް. ބައެއްފަހަރު ބަދަލުކުރަން. މި މިސާލަކަށް މި ޑާކް ބްލޫ ވީމަ މާދަން ލާ އެއްޗަކާ އެއްގޮތަކަށް ވެސް ޑާކް ބްލޫ ނުގުޅޭ ކަމަށް ވަންޏާމުން ދެން ބްލެކްއަށް ޗޭންޖް ކޮށްލަފާނެ. ދެން ނޫނީ ހަލާކުވީމަ. ދެން އެ ކަހަލަ ގޮތްގޮތަށް ޗޭންޖް ކުރަން އަސްލުގަ ލާ ހުންނަ ކުލައާ ނުގުޅޭތީ ނޫނިޔާމު. ބައެއްފަހަރަށް އެކަ މާލެ އަންނައިރުގަ މި ބޭގަށް ނޭޅޭވަރުގެ، ނޭޅޭހާ ގިނަ އެއްޗެހި ބައެއްފަހަރު ގެންނަން ޖެހެންޏާމުން ވެސް ބައެއްފަހަރު ތަންކޮޅެއް ސައިޒުން ބޮޑުކޮށްލަފާނެ ބޭގް. ނޫނީ މި ބޭގް އެކަނި ބައިންދާފަ މިސާލަކަށް މި ސެ ޖިމްއަށް ދާން ޖެހޭނެ. އެހެން ވެއްޖެޔާމު މި ބޭގާ އެކީ އިތުރު ބޭގެއް ގެންނާނެ. އޭގަ ހަމައެކަނި ޖިމްއަށް ބޭނުންވާ ސާމާނު މިސާލަކަށް ބޫޓާ މި ގްލޮވްސްއާ އެއްޗެހި ލާފަ، މި ތުވާއްޔާ އެކަހަލަ އެއްޗެހި ލާފަ ވަކިން ބޭގެއް ދެން ގެންނަނީ މިސާލަކަށް އިތުރަށް އެއްޗެއް ގެންނަން ޖެހިއްޖެޔާމު އެކަހަލަ ގޮތަކަށް. ރިޝްމީއަކީ ވަރަށް އަވަހަށް ސްކިން ޑްރައިވާ މީހެއް. ދެން އޭސީގަ ވޯކް ކުރާއިރު މޮއިސްޗަރައިޒާސް ގެންގުޅެން. ދެން އަނެއް ބޭބީ އެއްޗެހި ވީމަ ބައެއް މީހުން ޖޯކު ވެސް ޖަހާ. އެކަމަކު މީ އަނެއްހެން ބުނަންޏާމު ރިޝްމީގެ ސްކިން އެންމެ ރިޝްމީއަށް އަނެއްހެން ބުނަންޏާމު އަނެއް ސްކިން ޑޮކްޓަރ މަނާކޮށްފަ އޮންނަނީ މާ ޕަރފިއުމްޑް ލޯޝަންސް އެއްޗެހި ޔޫސް ކުރުން. އެހެންވެގެން ހަމަ ބޭބީ އެއްޗެހި ސްޓްރިކްޓްލީ ގެންގުޅެން ރިކޮމެންޑް ކޮށްފަ އިންނާތީ މިނޫން ޗޮއިސްއެއް ނެތް. އެހެންވެ މީތި ގެންގުޅެން. ދެން ޗާޖަރ. ދެން މި ލިޕްސްޓިކް މީ މިހެން ދޭތެރެއަކުން މީހަކު ދަމާ ހަދާފަ އިންޓަވިއުއަކަށް ގެންގޮސް ދާނެތީ ދަބަހަށް ލައިގެން އުޅޭ ލިޕްސްޓިކް. އަނެއްހެން އާއްމުކޮށް އެއްގޮތަކަށް ހަމަ ގައިމު ބުނަންޏާ މަހަކު އެއްފަހަރު ކަހަލަ ގޮތަކަށް ޔޫސް ކުރެވޭނެ ލިޕްސްޓިކެއް މީ. ދެން ހުރީ ސުޕާރީ. ވަރަށް ގަދަ ސުޕާރީ. އަބަދު ސުޕާރީ ހުންނަނީ. އެއީ ދެން މި ޕޮކެޓްގަ ހުރި އެއްޗިއްސެކޭ. ދެން ހުރީ ހަމަ ހުސް ސުޕާރީ. ދަބަސް ހާވައިގެން ހާސް ވާނެ ވަކި ދުވަސްކޮޅަކަށް ވެއްޖެ. އަބަދުވެސް ބޭގް ތެރޭ އޮންނާނެ ޕެން ޑްރައިވެއް ވެސް. ހޭންޑީ. ރިޝްމީ ކުރާ މަސައްކަތުގެ ގޮތުން ޕެން ޑްރައިވްސް ހޭންޑީ ވާތީ ޕެން ޑްރައިވް. ދެން އަނެއް ޕޮކެޓްގަ ގެންގުޅެނީ ޕަވަރ ބޭންކް. ދެން މީގެ ސްޓޫޑިއޯގަ އިނދެފައިމަ ކޭބަލްއެއް ނެތް، އެހެންޏާ ކޭބަލްސް އޮންނާނެ. އަނެއް ޗާޖަރާ އެކީގަ ހަމަ. ސޯ، ޕަވަރ ބޭންކް. ދެން ވޮލެޓް. މީ ސޯ އާއްމުކޮށް މި އިރުކޮޅަކަށް މިސާލަކަށް އެއްޗެއް ނަގަން ނޫނީ އެހެން ކަމެއް ކުރަން ބޭގް މިހެން ދޭން ޖެހުނަސް ވެސް ވަރަށް އަވަހަށް އަތުލާ. އެއީ ރިޝްމީގެ ދަބަސް އާއްމުކޮށް ވަރަށް ބަރުވާނެ. އެއީ އަނެއް މިވަގުތު ހާޑް ޑިސްކެއް މީގަ ނެތަސް ވެސް އާއްމުކޮށް ހާޑް ޑިސްކެއް ވެސް ވަރަށް މިހެން ގެންގުޅެން ޖެހޭ. އެކަ މަސައްކަތުގެ ގޮތުން އެއްޗިހި ތަންތަނަށް އަބަދުވެސް މިހެން ގޭގަ މަސައްކަތްކޮށްފަ އޭގެ މެޓީރިއަލްސްތަކާ އެކަހަލަ ކަންތައްތައް އުޅޭތީ ބައެއްފަހަރު ހާޑް ޑިސްކް އެއްޗިހި ވެސް އެބަ ގެންގުޅެން ޖެހޭ. އެކަހަލަ ދުވަސްކޮޅުކޮޅު ތަންކޮޅެއް ބޭގް ބަރުކޮށް ވެސް އުޅޭ. އެކަމަކު އަމިއްލައަށް ނުގެންގުޅެވޭހާ ބަރުކޮށްނެއް ބޭގެއް ނުގެންގުޅޭ. ހަމަ ދުވަހަކުވެސް މީހެއް އަތަކަށް އަނެއްހެން ހިފަހައްޓަން ދީގެނެއް ނޫޅޭ. ވޮލެޓްގަ ހުންނާނީ ލާރި. ދެން ޒެލްދުގެ ޕިކްޗާސް. ދެން ލާރި އެ ނިމުނީ. ދެން ކޭޝް ކާޑާ، އައިޑީ ކާޑާ، ލައިސަންސާ. އެއީ. ސުޕާރީ، ވޮލެޓް. ދެން ސުޕާރީއާ ވޮލެޓާ ޕަވަ ބެންކާ ޗާޖަރ މީ ހަމަ ހުސް ހުންނަން ޖެހޭ އެއްޗެހި މިހާރު. މީގަ މިހިރީ މިހާރު. އަނެއް ދެން އަނެއް މަދުވިޔަސް އޯކޭ އެއްޗެއް ކަންނޭނގެ އަނެއް ޕަވަ ބެންކް އަނެއް ގޮތްތަ އަނެއް ޕެން ޑްރައިވް އޭތި ދެން އޯކޭ ނެތަސް ވެސް. އަނެއް އެކަމަކު ދެން ހަމަ ހުރި ހުރިހާ އެއްޗެއްސަކީ ހަމަ ހުންނަން ޖެހޭ އެއްޗެހި ލައްވާ. ނޭނގެ އަދަދެއް ވެސް. ވަރަށް ބައިވަރު ދަބަސް މީ އަނެއްހެން ބުނަންޏާމު. އަދަދެއް ނޭނގެ އަނެއްހެން ބުނާކަށް، ކައުންޓެއް ނުކުރޭ. ބައެއް ބޭގްތައް މީ ހަމައެކަނި މި ބޭގެއް ނޫން ގެންގުޅެނީކީ މި ދުވަސްކޮޅު. ދެން އެއްކަ މިހެން ޝިފްޓް ކުރާއިރު އާންމުކޮށް ވާގޮތަކީ ބައެއް ފަހަރަށް ހުންނާނެ އެއްކަ ސައިޑް ޕޮކެޓްސް ބައެއް ފަހަރު މިހެން ލާރި ލެވިފަ. ވޮލެޓް އެއްކަ އެ ގަޑީގަ ނުނަގާން ވެގެން ނޫނީ އަވަސްކޮށްލަން ވެގެން ހުންނާނެ ބައެއް ފަހަރު ދެވިފަ. ދެން ވަރަށް ޒަމާންކޮށްފަ ދެން ބޭގް ބަދަލު ކުރާއިރުގަ ކުޑަ ޒިބު ނުހުޅުވާ އޭގެން ލާރި ހުސް ނުކޮށް ބައެއް ފަހަރު ބެހެއްޓިފަ ފަހުން ހުޅުވާލާއިރުގަ އެއްކަ 500 ރުފިޔާ ވެސް އޮވެދާނެ. ދެން ލަކީ ޓައިމްސް އެކަހަލަ އަނެއް މީ އަނެކެއްޗެހި ފެނުނީމަ ދެން އެއީ އަނެއްހެން ބުނަންޏާމު ގެއްލިފަ ހުންނަ އެއްޗަކަށް ފެންނާނީ ލާރި އާންމުކޮށް ހަމަ. ލިޕްސްޓިކާ ލިޕް ލައިނަރ އެއްޗިހި އަނެއްހެން ބުނަންޏާ ބާއްވަން ބޭނުން ނޫން އެއްޗިއްސެއް ނޫން އެއީކީ. ދެން އެކޭ އަނެއްހެން ބުނަންޏާމު ރިޝްމީއަކީ ވަރަށް އެކަހަލަ ކަންތައްތަކަށް ކެއާލެސް މީހެއް. އެހެންވީމަ އާންމުކޮށް ގޭން ނިކުންނައިރުގަ އަޅާ އަނދުނެއް ވިޔާމުސް އަޅާނީ، ލިޕް ލައިނަރ ޖެއްސިސް ލިޕް ލައިނަރ ޖައްސާނީ. ދެން އައްޒަމެން ވެސް ބައެއް ފަހަރަށް އެއްޗެހި ވެސް ކިޔާނެ މިހެން ބޭރަށް ނިކުމެ އުޅޭއިރު މިހެން އެހެން އުޅެމުން ގޮސް ލިޕްސްޓިކް ފޮހެވުނަސް ލިޕް ލައިނަރ ފޮހެވުނަސް ދެން އަލުން އިތުރަކަށް ބޭރަށް ނިކުތުމަށްފަހު އެ ޖައްސާކަށެއް ނޫޅޭނެ. ދެން ބުނަން ވެސް ބުނާނެ ދަބަހުގަ އޮންނައިރުގަވެސް ގައިމު ކީއްވެގެން ހެއްޔޭ އަނެއް މީ ޔޫސް ނުކުރަނީ އެއްޗެހި ކަމަށް. އެ ދެން ނަމަކަށް އަނެއްހެން ހުންނަ އެއްޗެއް ކަމަށް ދުވާލަކު އެއްފަހަރުހެން އާންމުކޮށް ޔޫސް ކުރެވޭ އެއްޗެހި އެއީ. ވޮލެޓް ކަންނޭނގެ އަނެއްހެން ބުނަން. ނޫނީ އައިޑީ ކާޑް މޭބީ. އޯ ކޭޝް ކާޑް. އެއީ ކަންނޭނގެ އެންމެ ދުވަސްވީ އެއްޗަކަށް ވާނެ. 5 އިޔާސް ތެރޭ ކަންނޭނގެ އަނެއް އެކްސްޕަޔަރ ވަނީ ދޯ. ޒެއްލު. ޒެއްލު ދަބަހަށް ލައިގެން އުޅެނީ އަބަދުވެސް. އައިޑީ ކާޑާ، ލައިސަންސާ، ކޭޝް ކާޑާ އެއްޗެހި ގެއްލުން މީ އެންމެ އުނދަގޫ ބޮޑު ކަންތައް އަސްލު. ރިޝްމީ ވަރަށް އުނދަގޫ ކަމަކަށް ވަނީ. އެއްޗެހި ހައްދަން މީ އޮފީސްތަކަށް ދުވެ އަސްލު އެހާ ޓައިމް ނޯންނާތީ އަސްލު އެހެން އެއްޗެހި ގެއްލުނީ. ރިޝްމީ ހަނދާން އެބަހުރި ލައިފްގަ އެއްފަހަރު އަނެއް މީ ދަބަސް ތަނެއްގަ ބާންދާފަ އިންދާ، ދަބަސް ބާންދާ ވޮލެޓް ހިފައިގެން މީހަކު ދިޔައީ. ދެން އެފަހަރު އެއީ ހަމަ ހަޔާތުގެ އެންމެ އުނދަގޫވީ ފަހަރު. ބޭގެއް ދުވަހަކުވެސް ނުގެއްލޭ. އެކަމް ބޭގް ތެރޭ ވޮލެޓް ބާއްވާފަ ވޮލެޓް އޭގެ ވެރިމީހާ ހިފައިގެން ދިޔައީ އެއްފަހަރު. އެފަހަރު ވަރަށް އުނދަގޫވީ އައިޑީ ކާޑްތަކާ އެއްޗެހި އަލުން ހަދަން ޖެހުނު. ނަމަ އެފަހަރު އަދި ރިޝްމީ ހަނދާން އެބަހުރި އަނެއް މީ ސޯޝަލް މީޑިއާ ސްޓޭޓަސްތަކުގެ ޖެހި ހަނދާން އެޓްލީސްޓް ކާޑުތައް އަނބުރާ ދޭށޭ. އޭރުން ވެސް ފަސޭހަވާނެ ތަންކޮޅެއް ދޯ. އޭގަ ހުރި ލާރިތައް ނަގާފަ ވެސް ކާޑުތައް ދޭށޭ. ކާޑުތައް ހައްދަން ދާން އަސްލު އުނދަގޫ ކަމަކީ.